วัสดีครับ พ่อแม่พี่น้องผู้ที่สนใจเลี้ยงเผิ้งครับ เอาละครับ มื้อนี้สิพาพ่อแม่พี่น้องมาเลาะเบิ่งเผิ้งอีกใหม่ครับ หลังจากเก็บน้ำไปแล้ว ตั้งแต่พุ้นล่ะครับ ก่อนสงกรานต์ ยังบ่ได้มาเบิ่งจักเทื่อ เก็บไปห้าหกกล่องครับ บ่รู้ว่าเผิ้งเขาหนีหรือบ่หนี มันสิเหลือจักกล่องบ่ครับ เดี๋ยวสิพาพี่น้องไปเบิ่งครับ นี่ครับ กล่องหนึ่ง ที่เผิ้งเขา ตะกี้บ่ได้มาเข้า แต่ก่อนมันมีอยู่ 15 16 กล่อง มันมีเผิ้งได้ห้าหกกล่อง บัดนี้มัน กล่องซุมนี้มันบ่มีเข้าเผิ้ง บัดนี้มัน กล่องนี้มันมีเผิ้งมาอยู่แล้วบัดนี้ บ่รู้ว่าหนีจากกล่องที่เก็บแล้ว หรือว่ามาทางอื่น ครับ เดี๋ยวคันกล่องใดมันที่เคยเก็บแล้วผมสิเว้าสู่ฟัง ครับ สิพาเลาะเบิ่ง กล่องหน้านี่ก็บ่มีแต่ก่อน เดี๋ยวนี้ก็บ่มีคือเก่า นะครับ กล่องนี้ก็ได้ กล่องนี้ก็บ่มีครับ ตั้งแต่กี้ บัดนี้ก็ยังบ่มาเข้า ครับ เดี๋ยวไปเบิ่งกล่องทางหน้าต่อๆ ไปครับ นะครับ กล่องนี้แต่ก่อนก็บ่มี บัดนี้ เดี๋ยวนี้ก็บ่เห็น ครับ พาไปเรื่อยๆ โอ้ กล่องนี้ ลมพัดกระเบื้อง เปิดออกบ่เนี่ย แต่กี้กล่องนี้มีอยู่ครับเนี่ย อันนี้เห็นตั้งแต่มันกระเบื้องออก น่าจะเป็นลม ครับ ลมพัด เจ้าของไฮ่เพิ่นยังยกขึ้นตั้งไว้ก็บ่จักนี่ เผิ้งก็บ่มี เก็บน้ำไปแล้ว รอบหว่างหั่นน่ะ ครับ ยังก็คือตกออก ครับ ต้องจับค้างไว้คือเก่า เพราะว่าจับกล้องอยู่ผู้เดียวแล้วครับ ก็อาจสิบ่เที่ยงบ่ตรงจักหน่อย ครับ ไปเบิ่งกล่องต่อไป กล่องข้างหน้านี่ก็เก็บไปแล้ว ปรากฏว่าหนีครับ บ่เห็นแม่ หนีตัวบ่มีแม่จังซี้ ครับ น่าสิบ่ยัง บ่เห็นแม่ กล่องข้างหน้านี่ก็เก็บแล้ว บ่รู้ว่าเผิ้งหยังหัวหยัง บ่มีครับ เก็บแล้ว หนีแล้ว กล่องข้างหน้านี่มันจั่งค่อยบ่มี แต่ก่อนยังบ่มี รอบนี้ก็น่าสิบ่เห็น บ่มีครับ บ่เข้า กล่องนี้แต่ก่อนก็บ่มี บัดนี้ก็บ่เข้าครับ บ่เห็น โอ้ แสดงว่าลมแฮงถืก ฝนตกว่าหั่นนะครับ สองสามมื้อนะ กล่องนี้ก็บ่มาเข้าครับ บ่เห็นแม่เพิ่น นะครับ กล่องนี้เก็บน้ำไปแล้ว โอ้ แสดงว่าเผิ้งอยู่อยู่ เผิ้งอยู่อยู่ ฮอยน้ำทาง โอ้ พี่น้อง ฝนตกแฮง ไปแล้วเผิ้งก็ได้ เอ้า เด้แม่เผิ้งเนี่ย อ้ ยังบ่ทันหนีครับ เดี๋ยว เขายังบ่ทันหนีอยู่เลย เห็นบ่ พี่น้อง ทางนี้ก็เก็บไปแล้วเด้อ เราบ่หันมานี่ ดามันก็ยังอยู่ติดใส่เขา บ่รู้เขาสิอยู่บ่อยู่ น้ำทางมันแฮง คือว่า ล้มแล้ว สิขึ้นจับทางให้บ่เนาะ บาดนี้ จับดางให้บ่เนาะ พี่น้องเอ้ย เอา กระเบื้องแตก อยู่เด้ออีหล่าเอ้ย สร้างต่อไปเด้อ บ่เกิ่งปานนี้พี่น้อง ครับ ทุลักทุเลแน่ ผู้เดียว มันตกตั้งแต่มื้อ ฝนตกพุ้นละวะเนี่ย ง่ายาง ง่ายางขาดเป็นบั้นเลย ลมแฮง กองนี่ก็บ่เห็นตก แต่ก่อนมีเหิงอยู่กองนี่ แต่เขาสิมีบ่เดี๋ยวนี้ เขาสิยังอยู่บ่ บ่เห็นครับ บ่มี กองนี้หนีแล้ว บ่เหลือ ครับ เหลืออยู่กองสุดท้ายไปครับ กองสุดท้าย ตะกี้ก็มีอยู่ เก็บมาเพิ่มไปแล้ว บ่รู้ว่าเขาสิยังอยู่อยู่บ่ เขาหนีไปแล้ว ไปลุ้นนำกันครับ น่าสิหนีไปแล้ว บ่เห็นแม่ ไปแล้วครับบัดนี้ นี่นะครับ เพิ่งเก็บไปหกกอง มันสิเหลือมีเพิ่งอยู่สองกองบัดนี้ แล้วก็ซุมเก่าซุมใหม่นะครับ พาพี่น้องมาเลาะเบิ่งเพิ่ง สำหรับคลิปนี้ฝากพ่อแม่พี่น้องกดติดตามครับ กดไลค์กดแชร์ครับ สวัสดีครับ